各位聽眾，哎喲，未發，哎喲，啊，袂記開個，這个禮拜閣再歡迎人轉來收聽，檳榔福建節目。這禮拜特別嘉賓是，哎，這這。啊，英國中，歡迎國中。 Hello，大家好。英國中到 Skype 嘅，伊 image 較細。了閣有奧迪都，歡迎。 Hello。了，欸，等陣我會 add 個拄八個，閣有啊，別人講別人先。啊，Skype with me，閣有。大粒頭。啊，閣大粒頭，sorry，我較濟物件做，所以我直直未 focus。啊，大粒，這是裝啊，大粒頭的聲啊，這是。大粒頭。喲叫，喲，哈囉，我在我看到我也唔會想。了閣有，欸，那應該點你主持會使冚你 mute 你 microphone 啊，please。欸，毋是你啊，別人咯咯咯咯咯咯是毋是這？OK，了閣有無袂使講，歡迎袂使講。 Hello。哎，這我欲我看我 music 有聲 music。好。了閣有這這個。閣有大粒頭，哎講啊，閣有閣拄八，等陣我就欲 add 你，我欲 add 你 to the stream，我 add 你，OK，等我 add 你 to the stream。你有用啊 Skype？你不要用 Skype 啊？你講我呀？你講我呀？你講我不要用 Skype 啊？我不要用。哦，真真袂緊袂緊，你不要拔刀就曉啊嘛。啊，閣有閣有欲解釋，閣轉過下就 Skype 攏家己講。哇，玲瑯。哦，玲瑯，歡迎玲瑯，玲瑯無聲。好。玲瑯歡迎。阿咪無聲有啦。阿咪無無無按講啦，無聲音。然後我當今欲 add 個拄八，等陣我 add 個拄八個。你無 add 伊吧？How come 伊个 picture 你都出來？你個是到 Skype 你看嘛？我 add 伊是 for 我 live 的 software 啊。哦，OK。我就另外做你知哦。 OK。啊，所所以若是講你人 already join 過咧，我就會補你起來；若是我無你無 join 過咧，我就 create 一新的。看網很看我人。小看網誒，對對對。了下個南西咯，攏聽到個南西咯。欸啊啊 KTB 啊，佢都話，你會你共我講你 first few letters of 你的這个 Skype 的名是？哦，看到 DAN，OK，看到。喂。啊啊！對，Skype name。講出來。你啦，啊啊！我看到你啊，當今，所以我使 add 你。這是豆嘅，哎呦，住你講啊！有忘記忘記了不是哦。就你講，就住那邊。我叫我 WiFi 是 strike 呢。哦，未啦，OK 個，OK 個。哇，英國人煮係咪大叉啊？大母哦。OK，ketupat，我做 full screen ketupat 啫，ketupat。OK。他英國人他英文一半哈，叫。啥物？營養。營養，你該訂，你該訂菜啊。啊。 OK，啊，哇，ketupat，這白刀啊應該就做一個好事啊。OK，ketupat，然後 full frame 啊，你。到底 live stream 是？哦，你個 background blur 咯。啊？你 background 個 blur 咯。係咩？啊，伊家己 focus 咯。攏攏你若是你若是欲去看下 Face，攏欲去看 YouTube，攏就會知我講啥物啊。哦。嗯，OK，我把 unblur 看下。啊啊，unblur 就。欸，這這這 download 嘛是 A。哈，是咯。啊。你講掉你，cannot hear you。應該掉。你人按怎做嘅？Because 我逐晚去揣，我未揣看。 I think 嗰啲 video 嘅 setting 嘅。 video 嘅 setting。無啦，無無無，你去你的這個播發，你會播的這個 frame 位，你去你的 frame 位哦，你試一下，伊就出來那這物件啦。 frame 的位。啊，你名，你有啊，你 video 位底有有隻 arrow 嘛對哦。無，我當時伊伊伊伊 switch camera。 You move the cursor。我上 iPad 未？我上 iPad，我上 iPad 未？哈哈，對。唔知你你講咩啦？我我唔知你講咩。你我的。誒，我這個寫是得落出來。哦，但係我參到坑嘅啊。啊，等我 play system 嘅先係得咯啊。等我看下，咩啊？Oh my god! Every show technical problem. 三，next one, next one 就 OK 啊，next one 較好啊。啊，external headphone。External headphone 咯，其實。我哋都。攞聽咚咚咚哦。嗯。我。我講講啊嘛，亦不是考試。哦，I see. OK, OK, OK，我看到，我看到了。我比較，我比較巧。我咧，我咧是多個我比較巧。 Okay, so now, 啊。OK，攞睇點啊？OK，來來，講講佢就這個特別咖啡。我嘅特別咖啡是玲瓏，佢轉過啊？打這個金虎金虎金小金虎小金虎，特別伊無小金虎無 video 啊。玲瓏有佇南西有佇啊英國中有佇閣有普吉旁拍，雙是撞啊嚇，旁是四九四百九四百九四百九啊，OK 四百九，OK OK，來我會學，誒無人殺呢個無人殺個，無人殺走去啊，有我在這邊，大家好。係啦，我條點是做這個，必須是條無人殺，大概毛管戙啊，是個無袂記介紹伊啊，無人殺 OK 來，無人殺啦，你講。無人殺，你有最近有新的啊？最近有有新的幾個故事啊？無人殺。有新的，特別彼個hotel 我無物敢講啊，因為太暗了。你當緊到 hotel 呀？因為這個 hotel abandon 佇檳城真正久了，伊人未去這個 hotel，啊，伊是我佇落別行的，你應該是啥物 hotel 啊？哎呦，我我知我知，伊是毋是伊毋是？Yes，伊是是只我 butterfly farm 嗰邊嘅。嚇！地杯一間啊，地杯一間啊，啊，伊只只木嘟嘟啊，彼個 hotel 是 actually 是愛 refurbish，愛愛愛起過新的 hotel，特別做袂成，當今人 abandon 掉去了，賣袂出。哦，你按怎按呢大間呵？因為伊做 renovation 的時，伊樣叫伊樣的 staff 個了走了嘛，伊人叫伊人的 staff 走了，伊人講 will come back again after the renovation 了，but then I think 是彼個 contractor 的 worker 去啊，伊人做袂著 renovation 咯，因為你看你會使當叫有人頭走入去看彼個彼個 hotel 啦，內面閣有物件，有 staff 的物件，有有咧 hotel 的的 document 個了，無無。無行個了起來。哦，樣真快嚇，樣真快，樣真快都對。啊，伊人特別賣這個 hotel 真正久了，owner 愛賣啦，特別無人愛，無人敢買哦。哦，伊只大間咧，按呢大間過。伊咧邊咧 water jet ski 的位啊，是真正垃圾的啦。特別咧，逐日若是講咧阿毛去佚佗 water jet ski 啊，對對 accident 哦。哦。是㗎。嚇！邊我誒，當今你換車，伊會十八十八，無咪看到伊 hotel 咧嚇。你會使入去有人頭入去咗。我看 YouTube 會講，特別人有講 in detail 彼個物件是做，我是因為我一個朋友，我 ex colleague 當邊啊，伊人伊叫伊人走 206 的時，叫人走的嘛，走咧伊講啊，會 review 就 hotel back 嘅。這個是啥物會開始？你冇冇都都。你覺得我 I will private message tu。啊，你 message 我 please。 Message message 我嘟嘟名咩？是是不嘟。哎喲，頂到頂到是第一關這第一 star hotel 了啊！這這到底做了吧？是 five star hotel 來了，啊，了伊人講愛 renovate 嘛，because rasa sayang 都 already renovate，伊人真正久了的嘛。After renovate 未成，物件敢若有人走去看咗。啊，building 當然成成成成鐵成物個了，特別內面閣有物件，淡薄物件無搬個了。了，伊是這毋是講有鬼的啥物啦，伊是實在袂袂出的。啊，伊是講這是 hotel 是真正 haunted 的。哦。因為如啊，你 contractor worker 未去做的，所以 that means 啊，伊人規本未去做彼個，未去做伊 renovation，所以 that's why 伊 hotel 未起哦。哦，that's why 做未成。啊，所以伊本未成咯。That's why 我問人問 owner 的時，of 這個這個 beach resort 的時，啊，彼個 owner 咪講嘛，伊講啊，彼個人問啥物事你 hotel 按呢 hotel 來邊？咪講講伊未出就未啦，未出嘛，left it like that 咯。所以伊人的 hotel 的 building itself 你會使去看內面閣有有閣有佇個無無 demolish 甲了的有的。啊是講內面物件垃圾咩按呢一年，伊是200 206九個攤啊。喲，啥物聲啊？ I think Skype 會聲啦。你聽，咧有聽到？有啊，有聽到。有我有聽到。係咪攏有聽到？不要緊啦。你嘛你看啦。攏聽到，咱就淨聽，不要緊啊，人。你是我驚聲。啊，夠啊夠啊！你驚聲嚇？我驚聲啦。我話你啊，哦，maybe 頂到是你驚聲來頂到。無無，今仔講是 mute，舊舊晚我無 mute。無，頂到是我聽佢，你看佢是你驚聲來嚇對吧？本件是我驚聲，一直咦咦啦。無啦，你聲無？無，一直頭先是咦咦。囡仔啦，囡仔啦，囡仔啦。叫我就對去聽這 episode，就對去聽。跟住打個，OK。然後講到對，講到對彼個 hotel 啊，木嘟嘟，然後，哦，你講，最主要你講，佢都八位啊。哇哇喂喂！哇，那大聲！按照我我未看哦，你講聲。不要緊，不要緊，免看，你夠夠有氣氛，夠有啥感覺就講鬼故事嘛咧。我驚。但我看我有你講嘅聲，我有你講，我袂使看。我有你講嘅聲哈，哎呀無啊。 Non stop 嘅出嚟。嗰是咩啊？是布布嘟木木嘟嘟。啊啊啊啊啊！啊啊！本來木嘟木嘟嘟。嘟布嘟啊！我知了，我知了。我自家曉兵喎，我真正我自家。你捌大過啊？高中？啊，無我我毋捌大，特別頂擺伊人嘅 cafeteria，伊人嘅特別嘅炒飯啊，真正好食的喎。一個河滷間按呢濟料，河滷沙爹、蘿蔔、煎雞，哦，阿三蝦。攏總捌去大過。參起來是你的炒飯，伊人的炒飯啊，第好食的了啊，特別真正貴啦，一盤29塊啊。特別有料嘛得咯。啊，有真正濟料的啊！逐逐擺啊，我使搞甲，你知你知啦，我去邊陣時我住佇大陸，逐擺啊，我我咧會，我會感覺使落去嗰邊，敢若去食伊个炒飯爾。哦，欸，頭家無來啊，頭家，還是袂曉來？我 add 你。其實我都毋知彼个好邊垃圾。哦。頭家叫咩啊？頭家？Kevin 啊，對對。 Kevin Lim，Kevin Lim。個在你講過，彼個是你講過啊？Continue。 Non stop, non stop. It is 滴滴啦，滴滴 surrounding。幾未來啊？冇講啦，我揣無伊喎。揣路啊！我揣無伊。你係我幾 call 啫？啊，你幾 call 我？call 我啦，問 call 就 chat 啊，我知我知知知。了，OK OK，啊，個等陣 OK，無人殺無人殺，continue 講落。啊啊 OK。So 了，伊伊伊人真正濟年了。了伊人人字迄個 staff 愛予伊人都對哦，所以咧 in the end 伊人無趁著這個工，所以伊的 staff 當伊這邊 court case 就愛還伊人，無伊人 salary。 As promise 講這個 hotel 愛做好勢了，伊人伊人都對去做工的啫。所以你是講頂到，樣是講暫時冚是欲 renovate 的？啊，暫時冚，because 伊人伊的 hotel 真正啊，啥物？老爺了。真正舊了無無做無 refurbish。無做無做 renovation 開了，就舊了樣一年開按呢一年啊，所以伊人2006冚的你就，所以是欲來做 renovation，because 有別个 hotel 佮咧做 renovation 是 Rasa Sayang 做新的嘛，啊，所以伊人嘛做咯，做了伊人就趕 staff 走頭先咯，所以叫人 resign 頭先咯，伊講說欲欲做伊 hotel，所以人嘛搬啦物件，halfway 樣的 staff 佮了物件樣 document 佮了啊，閣有佇佇咧 hotel 的 building 內面的就，因為啊，我 ex colleague 講啊，伊的 renovation 做啊做袂成，伊做亂伊的 worker 啊，伊做亂伊做做工人，伊鬼做亂伊伊 contact，因為因為這個這 hotel 你應該知啥物 hotel 來嘛係哦，啊，了伊 start with M 嘅，哈對，了 tapi tapi 伊 hot 伊 whole hotel 的 building 啊是真正 email 咗。哦，你按怎？ tapi 頂到我記，捌你開時，哇，真正興啊，做甲真正啊！我做過一個 hotel 的，我頭一個 hotel 我做的一個。了你我做的是我啊，Rasa 是真正久咧，人去過 resort 了，從當去伊人 resort 較水嘛。係啊。 Oh shit！哎喲，真無聲去。啊，hello。啊，即係當佢即係逼咗攤我。我想，我嘛想頭我出本啊。哇！我就聽見。哦。頭我出本。我出啦。了。因為幾個數字啊，你啦。了，那無人殺，無人殺，sorry，continue 講無人殺。啊，做了彼个 owner 啊，知了按呢款的故事哦，所以袂使共 public 講，有 interview 就就 Star paper 有出就，tapi 伊無愛講講伊，人會講我類 hotel haunted 是啥物，內面是啥物啊？tapi 講 we want to sell 啦，but until now 伊 hotel abandoned 啊，你會使去人 prepare 個了會使偷偷去看的你就，所以若講伊愛想。啊，伊伊愛上個海倫島差不多，所以他去咯，你佇當掉 abandon 看，伊是欲伊 whole building 是看按怎？啊，等陣我過是誒，你食一頭個老生，過一頭先個了嘛？嘛，人做過死咗。做人咩？啊，有人死過的，我我袂使講你係咪，我我聽到就聽，所以是有人死過了的就，所以你去看，逐逐兜若是講你 water jet ski 的位 area 啊，你暗暝若是來，應該較濟濟人，若是 foreigner 較濟啦，對，若是用𨑨迌這 water jet ski 啊，accident 就 happen，either 是死，或是食力，或是 average。啊，你你講是對，你會記得頂擺有一個伊人做。所以 that's why 我人人問咯，伊人做毋是我特別起這個 hotel，也起到 six star 嘛，so renovation 有有有 cause a problem 到到後邊，所以彼個 contractor 毋敢去，所以無做咯。當然 abandon 掉當2006個當然都好幾年咯。啊，應該等等你講，應該等你講未？啊，你會記得頂擺伊也未冚時有一個。伊人做 parasailing，你知 parasailing，你穿 parachute 了，伊個伊個船掉你掉你去海了，你你你浮起來去伊個背成個背按呢款。有一個紅毛人，伊人佇做，按呢款是一個人拍拍架樓落來。嚇！伊毋知伊伊個線連啊是啥物，伊滑倒去海了死嚇，哈你是湖邊啦，哈你是哈你菜館啦，毋是菜館劇場。哈哈哈哈！菜館，你小姐。我你想到，我都想到伊插背啦，你想到伊插背。嗱，我有了。 OK，แล้ว啊，等我看。了無人殺，無人殺，你你到底彼邊做時，你有垃圾著有垃圾咩？我做是 front of 我的 office 是 front office 嘛，我人是 room division 的 side，所以有咯我 room division 的的的 area 是真正暗的種。我按怎開啊開，係個我指揮是無講真正，係咪特別無做亂，我毋敢 stay back 我換。After that 我做了我就走了，我走去我從邊我走來 KL，因為我愛做彼个 hotel。話你起過的，pre-opening that means start from the scratch 我咪做咧 hotel 起過了。了了，係咪？是真正濟事，我人無敢去去去啊！伊個 room 嘅就有 certain floor。你有聽過啥物啥物嚇？你捌聽過啥物故事咧？人講，欸，我毋捌聽過，我毋捌聽過幾個故事嘅。啊！伊我聽著講一個 room 嘅內面，伊個 floor 有會會會會會會 upper 啊 club floor 嘅 room 嘅嗰邊啊，有一個人自殺死嘅。哦。伊伊來 check in 了，了按呢款幾若日去，人想講伊無出來走出去，抑是了無去插伊了，過了3日臭啊，所以伊後啊，工作就是這 room 無 move 掉，咁但是咧，伊 hotel 的 management 的 side itself 啊，冚起來這個 case 就，不要你不要看，伊伊這個這個 hotel 賣起來有有幾 million 嘛，所以 that's why 伊當然賣賣咁樣，按怎放掉去，有人愛買啊，有有一個有一個 potential owner 愛買，at the end 了聽著講按款就賣了。Was affected the staff staff 驚，好似個 staff 講啊，你暗暝 stay back 時有這個物件，會會走來走去做你。你無你有聽你無，我就 actually 我攏就是捌聽過無拄拄來告訴，我都毋捌聽過。有講哎喲，幾幾 because 是放掉去啊，我都毋捌聽過講，哎喲，我欲去找大。你去 internet 會看，伊共你講這是 most haunted hotel，伊共你講的，特別是無講 detail 應該。就是咯，就是講毋捌聽過 detail 的。啲本來無講出來 detail 聽，because 啲本來啦。啊！伊 owner 買輸輸個彼个彼个 paper 的人，star paper 出嘛。哦。啦，人講愛 closing down 了，愛做 renovation。At the end 咪無。伊係咪2006的時冚啊？啊，2006，冚了，伊人欲冚這个 hotel 了，欲起過吧。哎呀，特別紅毛人蹛彼邊啊，伊人都無注意啥物事。我我有我我有我聽人。Actually，頂擺我朋人是本是我做我的 professor 的，所以我我真正親佮伊人。伊人去嘛來是啊，是用去檳城去蹛佇彼邊嘛。伊人蹛彼邊講，哇，真正爽咯，真正好勢。伊人都無講我真是捌去過一兜，是兩兜，頂兜，你袂使，你毋是 guest，你袂使去的。我會記，伊只。欸，你會，你會去伊个菜館。會咩？頂當時有問伊 Garden Cafe，伊有一個 Garden Cafe，你你你無蹛彼邊，你本是會去的。伊人定著愛人做，你看你人做好生意嘛。頂當只怎勢？我會記上班開的時，你無你無你袂是 local 的吼，你袂使入的。你特別毋知做 room 內面。你是紅毛？我毋捌有問題。 Because 是有 night club 嘛。 Because 有時候你是英國人嘛。我啊，你是英國人嘛？無啦，你聽你，我我你你你你知我按怎看我丘邊我穿 T 恤佮短褲爾嘛？你搭人車。我我古早會行入去喎，古早是真久的喎。哦，我毋捌行入去。了九十幾。最最本來行入的，彼邊本有 night club 的，暗暝是有 night club 的。叫咩名啊？外邊的人本是會入的，毋是私人的嘛。哦了，OK，所以我毋捌聽過，我毋捌聽過幾個事。別人愛別人個一淡仔啊，出去出去來講啊，這個四四目狗你會曉講，你有講幾個事會講講？啊，OK 啊，四個啊，我的 colleague 伊佇伊 transfer 去印尼的時啊，這是伊个公司是叫 Studio Tut 啊。And then 伊講有一個伊家己印尼的 colleague 啊，是 midnight 了啊，按怎講啊？佇 cafeteria 家己 OT 哦，tapi suddenly 伊看著一個細少年的查某啊，then 伊無看過著啊。啊，是毋捌的啦，無看過啦，這度啊。無看啊，無看過啊。這是佗位 office 呀？佇印尼的。印尼 office 呀？到底佗落？我袂使講啊。無無，我知伊是做工的位啦，做工位。啊啊，伊個 office 的 cafeteria eating area 的位啊，所以伊拄到拄咧這個少年查某，伊 then 伊共伊个查某講話啊，then 講講講了，別日next day 伊就去伊个 HR department 問伊哦，是毋是我人的啊？是新的人，then HR 講無啊，無新的人啊，是毋是？then 嘛是講，袂袂無可能啊！昨暝我佇伊講啊，會使幫導攏我 check CCTV 無？所以 OK 咯，check CCTV 咯。then 開看伊个 CC 伊个 video 也是啊，伊都家己講話，家己講話爾，家己講話爾，無人有知。哦。呀，都按呢款啊。了了。都，嗯哼。這是到底印尼呀？啊，印尼的 office，印尼的 office 啊，印尼的 branch 啊。都，so，按怎啊按呢款啊哈呀？你家己捌經驗看過幾？我是猶未啊，tapi 我是tapi 你袂？猶未看過，tapi 愛看啦。啊，你上位去佗落看？愛看。有一擺我人 company trip 佇巴厘，tapi 是閣無機會看著啊。啊，tapi 你見啦，你上位看啊？啊，是啊，是啊。So interested 啊！你看著是起來要緊，看著欲起來共人講咋？啊，會使會使。啊，這個小金虎咧，小金虎有幾個數？小金虎個掉，無佇遐。伊沒掉啊。掉。別人咧，別人殺咧，別人殺你個。別人殺是是聽到講，講人講講伊伊別啊你別 apartment 迄個啊，對。聽到是是你共人講講 apartment 係物件？對。毋是我的 apartment，我的厝的，我古早的，舊的厝的，點頭厝有幾個。呀，你這個是到底 KL 是你的厝樓跤閣有啥毋知人講話講話的其實是你。啊，我的厝，我住這邊的厝位上一個 block A 啦，伊的 level 啊7樓啦，伊是 722 啦，block A。伊這查某啊，啊，伊這查某共 suka 一個查埔交因過了有某的就，了彼個查埔罵伊就，罵伊了，伊伊無共伊某離婚就袂共伊啊嘛，所以這查某就佮伊有一個囝，伊本交𪜶，伊是divorce 了過來 remarried 啦，了伊袂得去激心咯就，伊自殺死咯就，伊放火燒伊啊，伊啉酒了，了酒昏了，伊了了毋知按怎做咧，伊厝著火燒咯，我是7樓呀。啊，你伊 owner 啊，真正奇怪的，你知？你死了，人就知了，伊舉伊身軀出來時，我人人看都看著嘛。了，伊去伊包報紙啊，佇伊的厝的位啊，冚甲了密密啊，參彼個門的面都攏袂是用報紙打打打打打個了就，特別你徛過去彼邊呢，彼一間厝彼一個 building 嘅內面呢，會會彼個 floor itself 啊，喲，你基本會咁長。我同伊講我毋驚，啊，伊死了彼邊嘅，所以伊無彼个物件無走，因為豬豬伊 owner 個稅予人，有个人毋知講死去啊，稅予外國人啊，啥物人毋知稅袂久的，你想？伊自殺死的，無久爾幾啊5年前的故事啦。哦，ketupat ketupat 你有新 update 啊？袂袂出咯。啊！伊了真真的是伊是無稅的，因為啊，police 愛 investigate 嘛。啊，伊按怎死的是人做伊啊，啥物嘛？所以伊就了啊，2年內面伊無稅，伊用報紙冚，你知無？人的門、人的door會接的嘛，有鎖匙有啥物個咧會接，伊無用報紙搭個了冚個了規擺，你袂開著伊門無door 無啥物，予你無看看著伊的面 door，伊是用報紙冚個了。特別你過去彼个位咧，你行過彼个位咧，真刺激的。啊，死咯！ ketupat 當當死咧燒去，燒到伊身軀了，到尾時，共人叫bomba來時，就救袂著伊了死了。 ketupat ketupat，你對對對對，嚇，你有咁嘅新嘅老麥雞故事共我講，我看著啦，老麥雞講掉，哇，同我 full 老麥 screen 雞佮菜心，老麥雞佮菜心。你老麥雞家己做咧啦？啊，家己做的嚇。哇，好了。你家己做，你家己幾時做昨昏啊？還是 last week？拜三，因為我下啲程度。嚇，你做到這？我做四無六六碗。六碗，OK。OK，來講到對 ketupat。啊啊，我啲都有物件，伊告訴我好聽過。我我就我啦。哦，我我我還做幾啊，有兩個故事。嚇，我我這一個是啊，我想話你的故事先。就注意故事。 OK，我我一個 friend 的故事。伊是蹛一个 East Coast 的。啊，伊是中間到中間路的。那這物件無夠發生 this，當時是 31st 啊，啊無夠發生 this month 呀。啊，那伊個啥物啊？伊個 mother 啊，無夠 pass away this month 咯。啊，那是伊的啊，咩？那是伊 before mother 死的時，伊就 always 講講，伊蹛蹛厝咯，食食人食艱苦啊，咩？還是食袂暢開，若無袂食，是講腹肚風啊，我所頭無相無相的彼个 symptom 啦，身軀無事啊。哈哈，那特登帶去 hospital 時，你出去到厝嗰時 OK 去啊，嗰種。啊。啊，這個 hospital check 的時，你就無半項的。哦。啊，那把我等帶對厝時，你就這個來，彼個來，啥物病，啥物病，就先疼彼邊疼，啥物。那下晡是我 friend 就想講講，伊嘛都是彼个啥物佇惡咯，佇係咩愛 attention 啊。啊，腹痛。那時嚇，那個就是按呢款貨怪一一站了的，since last year 的你按呢款的，然後就是 suddenly this month 的時，伊就拄好去 KL，那時啊，因為去 KL 那時伊放伊媽的一人蹛厝咯，無講要叫伊媽的 friend 來顧，啊，那時伊問伊，那伊睏，那伊講伊媽的去睏，睏那時候吵死去咯。哈？哈哈，那伊會 sleep 啦。啊。啊，所以咧，阿仔對來，那是啊，咩？我問伊搞那 funeral，那是那是伊的這個伊的 niece 共 nephew 無共伊講講，一到伊的厝位啊哈，捌看著鬼的咯。哦。但我毋我無拄著伊拄 get 遮 detail 的這咯，啊。伊是講講伊 niece 共 nephew 講捌對厝捌看著兩無相的鬼的。哦。啊，那伊講就是，彼个鬼做伊嘛都死的，然後伊當去你較面就較咩跋倒啊。你是大漢？應該是 late teen 時候應該一個，然後一個是啊，然後一個是recently 無較舊年嘅。哦，OK OK。然後就 after that 伊就較擺搬走咯，because 伊講若是講伊無搬走，你可能業是欲來揣伊啊。哦，伊媽你幾歲？伊媽的啊，無遮老啊，這是無 60 的款啊。 OK，所以無本地就死了啦。伊是一路到厝是，較早是無無啥物嘢無 OK，了時就來就 always 有啥按呢款的 condition 的款的病啊，啥哈，哦，到厝按呢款人無爽啊，物個咯，啊。聽到啊，毛毛啊毛毛菇淨係出現。我拄仔 next week 我去 East Coast 時我過來，我加計 all details。咁會啊？嗯。啊，毛毛菇出現咧，毛毛菇。出現呢啊，聽到。我補充淡薄。我就講。大媽大媽講彼个木嘟嘟的 hotel。啊，木嘟嘟。哈，有伊伊間係咧，伊有一啲行去海中央的嘛，去咗咗。啊哈。哈，彼彼邊是到暗暝過了，冚開，伊就冚開了的，伊規條隻啲就冚開了咧，數的。了邊仔一個坐公園，予你坐，予你釣魚，了予人去邊拍拖的嘛。哦。哇！你成日較較較搞句話放嘅你。耶，sound effect 搞句話。準嗬，無，這裡我我愛講的是講，伊 hotel 本身本是有啦三，第一次去的位是伊的 swimming pool，伊的 swimming pool 你 from side view 你看啦，伊是一個 orchid 來的，伊下跤，伊伊下跤 swimming pool 下跤的 mosaic 啊，做上個一個 orchid，啊，伊 logo 啊，伊伊 logo 嘛，木嘟嘟 logo。 Yes，yes。嗯，哈，了你你你，actually 伊的布誠 funny，伊人的布是 from 這是講 from 淺去較深的嘛，but 伊的布是圓的啦，伊的圓吼，伊成日人食韓國的碗按呢款伊只伊的游水池是中是深的啦，哈，了真正有 so far 啦，我頂到細漢聽過，我踮嘛去 camping 的事嘛，了有人伊邊死過了的。哈，伊小水池，了個伊伊小水池是講個咩？講有人死過。哈，哈，伊小水池真正義理的，因為伊風水池來。哈，了伊伊 hotel 邊仔呢，不是 under belong to 伊 hotel 的啦，伊有一個 greenhouse，伊伊 greenhouse 內面加了是種 orchid 加了的。哦。啦，了本是刺激刺激實實的，了咧內面呢，因為逐擺暗暝我人去 camping 的時候，我人就是會 slow walk 啦，行過去 hotel 位啊，行去伊个 orchid farm 彼邊位咋。咧 orchid farm 邊啊，內面上較有物件佇行來行去，行來行去的，但是是 lock 了的。你成日聽到聲哈啦，較薄呢哦。因為伊 orchid 是用吊吊的嘛。啊。咧伊 orchid 吼會燒龍燒龍燒龍，哈會叮當叮當按呢款的，咧伊內面是暗臊臊的，咧閣淡淡好似種像 wet wet 按款的物件個了的。哈，咧伊 hotel 的下跤較北位有一間 disco。哈，伊 disco 叫咩名哈？該是名 Idem。係咪嘟？我就講，我就講啦。係咪嘟？有是 night club。啊是我冇好定嘅啊。係嘟啊無。係咪嘟啊？聽到哈？我我。 Hello，喂喂。黑嘟啊？是是毋是？黑是。哦，冇冇估 internet 無咩？黑嘟了下面啊，了個有嘟下面。喂，聽到？黑嘟嘟下面，實講壞啦。黑嘟是嘟啦咩？聽到。聽到。冇冇咩病。是 problem 是啊，quick 是個嚟有一攞嚟，聽唔到。啊，喂，應該中咧，應該中，你講伊名。對呢。哦，是，我同人講。我知有，我就講啦，媽媽。我知是講要知名，我看我想袂起，我但想袂起名。啊，毛毛菇 try 下毛毛菇。攏有聽到。哦，earthquake 啊！啊，成個設計啊！嗯。啊，個名。哦，毛毛菇你 connection 個冇好事。I thought Skype 較好勢啊，Skype 個冇好勢。 OK。哦，poor connection 喎，maybe 是我的事，maybe 是我的事。然後啊，OK。哦，就踢住啦，毛毛菇。毛毛菇就踢啦。啊，踢住啦。對啦。我這邊會寫 poor connection 喎。我那 poor connection 都是 fiber。我唱物件咧，伊就走了。 maybe 是別人嘅 poor connection 咧，甲我講到啲 Skype。誒，我講嘅學長有影毋知啊，B 行伊不人講有影毋知得無？木木嘟嘟你毋知啊？木嘟嘟。木嘟嘟毋知哦。拍拍開看啦，帶去啦。未必未必唔知啦，自己。點解知啦？咱個年代。哇，特羅巴行我兩個鬼別講嘅。有啦，白嘟嘟特羅巴行你嘛？啊，白羅嘟會叫較起個。啊，白嘟嘟會。做特羅巴行嘅。對啊。加大間加大間，頭一間唔知 five star，但係唔骨頭嚟。啊。伊是第尾一間 in that stretch 啊。啊。一間啊。但係我我白色手大 group 位啊，有去看。木嘟木木嘟嘟木嘟啦。哦啊！無開啦，我當時無開。嘟啦啊！哇，界人誒！哇，shit shit shit，我 connection 真波。我 connection 波。誒，唔知是 slow down 個了人個問，這波 connection 的是。裝啲講話當見我無聽到，攏閣聽人講話。 OK 啊，OK 啊。我這邊 Skype connection 真正波呢。我都冚掉啊！我聽唔到，聽唔到咩？冚啦！幾 join 啊？如果我聽唔到，我到到你。啲 building 都有咯，你 recently 我有過嘛，你是我無錄，我無錄個呢會，我未記了，一一百嘟嘟個有無？嘟嘟哦，嘟個會個做成呢個啊？哈，後帶啦，白嘟嘟，我是欲大嗰邊啊，我應該是大拉嘟嘟嘟，拉嘟沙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 嘟。我沙有啦，因為彼次我去你教我食。 Oh my god！我未聽到。你 building 個有個 video。哦。哦，我這個。哇！我 connection 就波啦，我咁當聽 video 攏得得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 噶啦。冇啊！你欲欲去海尾啊？你去西邊，個個加費麼？因為較車嗎？哦。是用包較車嗎？有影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 有。都用這落去哦。我是 Grab 去嗎？ Hello，聽到。哦，冇聲音咩？毛毛菇啊？啊？啊，毛毛菇。啊，無 video。無啦，我冚掉咧，應該冚掉 video 應該。冚掉 video 較好嚇。嚇。嚇，你講講。啊，了是是按呢看到伊伊規個 building 呢是有影是淡仔無人實講了，生青天個了這種咧。abolish 個了，冚冚掉個了，就是很爾，個了無物件，多多理很上加內面有發生啥物事啊，可能個了人 move up 按呢款呢。你咪是有咁講啊？啊啊啊！你格啦，毋知會用袂用啊？有幾若個彼個，有幾若個彼個講做做彼個嘢啊，去去去 test 掉嘅啊，你 YouTuber 啊，敢若有走入去過了。我特別是隨話知道。後尾都無講行，你是隨掉看到，你看你在隻舊放掉，都毋是講有物件。哎呀，有的樓放掉，無人佇彼邊㗎，按怎去嘛是義理。係啦。我按怎去嘛是義理的，一間厝大厝嘛是義理。係啦。對嗎？是啊，對，我就是有可能我是懷疑，我是懷疑講伊个所在，伊个有可能伊 property 上大了，歹賣啊。了了，伊按呢舊啊，閣無物人愛買哦，maybe。無就伊伊古早伊 business 真正好誒，有影是這個外國人真正 suka 去的，真正 relax 的彼邊。啊，伊伊個船啊，佮了水水真正壓達勢，佮了。啊，對。啊，那個伊個伊個 restaurant 佮了本是。你這不是航險保險啊？這不是航險未成你 drop 去？是，我想我是 economy 派的是。economy 派經濟派派的是，了無人來就直接變做真正。我會記得到時陣呢，我捌去的時啊，頭頭開的時，我會我會有親情到佇彼邊去做。伊頂當是到佇啊高高嘟高嘟嘟的位啊，高嘟山的位做的。高嘟嘟哈，到高嘟山的做了，讓只請只濟人過去木木嘟嘟的嘛。然後嘛是，只啦走過去彼邊做咯，然後人就做的時講袂使予本地人來，本地人來你特別有，你特別有特別 check 你的登記啊啥物的，就講真正正正正百拜就對啦。了後風險過一站的時候，毋知誠濟伊 reservation 房間空誠濟去，毋知 economy 啊啥物經濟無好的時候就，了變做誠濟人啊啊無去彼邊蹛，了變做 OK 伊閣欲做成本地生意咯，了開 restaurant 啊，可能啥物這去人款。了還是就做袂起啊，還是做做做做做袂就袂 continue 啦，袂 sustain。你講樣你个房間啊，按呢濟間啊，伊是第一濟房間的 hotel 嘛，上個是。還是是，伊規個 stretch 彼邊的的客棧噶啦，伊是第一濟房間的咯。了後人講伊房 occupancy 誠誠低誠低啊，袂 sustain 咯，那時就冚去啦。按呢我是聽著啦。哦，無啦，再講彼邊是有有垃圾物件啦，規規个有啦，伊伊人講是，你看伊个伊個 news 有講是 ghost hotel 咯，就又係 ghost hotel。伊伊上擺伊个邊仔的海墘，佮了本紮起來了就無了就伊無伊个海墘啊，古早閣有 horse riding 佇彼邊過嘛，無了佮了。哦，所以你袂使去遐一 stretch 啊？啊，對，規個 stretch 佮了接到伊个 from 彼個山，彼個白色的沙，彼個山彼邊位去到彼個遮頂位佮了冚佮了。你你看到 hotel 冚咪沙啦。吼，了冚了都。邊啊，佮了你好薄。吼，佮了佮了冚佮了去，嗯，遮刺激的。你伊个伊个海墘是 private 的咩？怎是會使冚的？毋知講是 private 抑是毋是 private 咯。我知講彼彼邊呢，伊海墘，從 hotel 行去另外一個 end 彼邊位吼，哇，彼邊阮是誠刺激的，一捌看過。啊！你的腹肚佇頂炸掉的，咧伊的腹肚邊仔邊哩啦啦，還行不有的，哈，還比三巴啊，人彼个 drug addicted 用的物件，佮了叮叮叮叮叮哦，這 drug addict 啦，去無人的時，哈，哈，哈，對啦，去彼邊閣有人，閣有人有家家佇彼邊的 MS。 Haunted Mu Mututut Beach Resort Penang。按怎叫木嘟嘟呢？按怎叫木嘟嘟？都係沙利子嗎？沙利。伊是伊是珍珠嗎？毋是啊。有珍珠嘛？珍珠嗎？了毋是木木嘟嗲木嗲木木嗲木木木。好啦。你們係你們係你們係愛阿專愛做 editing 哦。我咪是做家咯，好啦，木嘟嗲嘛，木木嘟你木嘟嗲，這無毛毛菇啊，英國袂曉讀的咋？毛毛菇。哦。毛毛菇袂曉讀咧，你叫伊讀呢？伊讀啊啊母地母地母嘟 R 嚇，伊講呢？頂袂出嘛。啊，再講啊，再講，你講啊。你真正真正真正刺激，真正刺激。你講伊 room 啦，我講伊 room 是無講濟過，OK 啦，伊啊拍嘟拍嘟拍嘟。嗱，按怎講？按怎講？啊，你呢？拍嘟。 Because Park Royal 加 Park Royal 啦，有唔要講？ itself 要係啦，Holiday Inn itself 呢度。哎呀，講 Holiday Inn 唔對，講句 Holiday Inn 講唔得，哦。伊你冇伊個內裡 building 你凊彩經濟位度邊會使嘛？講下。 Hollywood 嚇對。Hollywood 唔對，Hollywood 是 Hollywood 喎。 Whatever 啦。來講下。另外一個。啊，伊伊倒一間。講啥物？倒一間。 Hollywood 啦，加拍嘟嘟啦。買那款啦！你講緊十分起床，佢講唔對，你知啊？你講 OK，你講 Holiday Inn 你講。 Holiday 嘟。嚇，Holiday 嘟嘛？哎喲，Holiday 嘟喎。來講。 Holiday 嘟。對。拍手拍手。拍拍誒。白羅嘟，嚇！伊伊那個房間無濟，你個先兩間接落來就是夠伊了嘛。無啊，到時對，白嘟嘟就是應該是嘛，after holiday 嘟了就是夠伊了嘛。哦，after holiday 嘟是彼個白嘟啊，哦，白嘟啦，喏你啦嚇，哦那個黑嘟。黑嘟咪是黑嘟的，黑嘟古打是先嘟嘟，毋是啊？黑嘟是家己另外起過的嘛？伊是 take over 黑先先，嘿，先，伊毋是頂先頂到的，先你買毋是啊？先你買無啦，先你買按呢落落，先你買當做烏鴉啦。誒？誒，你 cash casually 嘟咧？你文秀好一間叫啥物了？哦，Bayview City Bayview，文秀是 City Beach Resort。 Bayview Beach。 Bayview Resort。 Bayview 嘅啦，哦，Bayview，嚇，Beach Resort。黑嘟黑嘟 hotel 會隔壁啊，才是 Bayview Beach。Bayview Beach 會隔壁啊，就是啊，木嘟嘟咯。哦，這是講是啲八度平啲咩？唔是啲大眾公咩？得咯，得咯，白行啊咯。 Bayview Bayview 啊，喲，是。黑嘟嘟會隔壁。八度平啲嘛？記得我會。誒，等陣，對對。當今啊，這我的 Skype 未 Skype 上一人我特別無講話啦，我特別冚啊。等我看就住嗯。我欲 try reduce connection 者哈，到粒頭我冚我我 disconnect 你啊，嗯，你到去 Skype 會聽啊，去 YouTube 會聽，我再 leave，我再做 leave，無我 connection 真正波我未聽到就這。好啦。啊。嗰一個是，把你帶來裝是一句。完全未 hang up 嘅人啊！啊，OK，誒誒，我看我看下你，淡仔無出聲，我看啊，我說無，because 我 connection 誠薄，我未聽，我 recording 未聽到聲，一直嘟嘟嘟嘟嘟。六個人了喎，毋是咩？到底13個人。有這濟。無啦。呀。咧等我看者，等我看一多粒頭。OK 啊。OK，now now connection 較好啊。Sorry，我特別冚咯。啊，無別，個別個個別個，咁我看直接冚。啊，別我我阿你阿我我我，你是我聽 YouTube 聽好無？你是拒絕。這個。啲家機啊，OK OK，啲家機是得落，啲家機是特晚都白個風嚟嚇，阿妹啊。 W S 哈哈。哦，OK OK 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 OK，好嚟。 W S。 Unless 有鬼嗰時講，我咪時候你會識講咯。你未我未？準啊！啊，住住，你是住住。啊，是我 living 啊。 OK OK OK。學咁自己哦。嚇，OK OK。再叫啊。好嚟，拜拜，你是 Sean 啊？ 490。 OK OK，感謝490。OK，我看去，because 我未啊，totally 我未，我就被 control manage 嘅，也靠到10個人，maybe the max out 是10個人。啊，我 connection 我哋我邊有啥？喂，這 Skype chat 啊，maybe 上一個人嘅數。係咩？當機 OK 啦，當機 OK 啦。你冇靠大條嚇？是講我想講我條大條條比較大嘛，特別佢無啊。係咯，佢未未白白接嗬。嗯，未白白接，特別10條就16條就大條就濟啊。哦，OK OK OK 來，OK，多謝晒講啦，多謝晒講啦。啊，嗱，頭先就是講兩頭。然後個有個北京客棧的幾個？總講北京客棧的幾？哦，等下，喂，頭先當當然個就做再裝第個。啊，個都白啦。啊。講啦，講嚟講數啦。你講過了個嘛？我記得你講過另外一個。我講過一個，較等較頂，係咪講？你講成啊嚇，你講成。我講成啊。啊。你聽到無？來，較好較差。欸啊，OK 啊，OK 啊，當然 OK 啊。 OK。我殺啦。啊！你哋做咩鬼？你心不在焉。我看你做咩？我是分心的傻瓜。我看你做咩？哦，我啦，我物件啦。叮得你我記得未記啊咯。你話鬼啊？你話鬼啊？係啦，我冇帶，特別我想要做，我家己想要殺對對。好笑咯！我啲電頭毛。就是啲電頭毛。哇！我啲古龍毛。你講你是是誰？你用電。你講我啦，特別我唔知你是誰咧。你講啊！哎呀，我用嘅你呢？哎呦，connection 個在拍啊，播啦。南西啦。南西南西啦。南西咗。都唔是南西嘅聲嚟咩？嗯。好啦。冇聲啊，冇聲哦。南西我想啊。南西嘛，那有電頭毛南西。我想誒。嗱，這個是南西。我是用呢個你，裝嘅係咪嚟古龍賣頭毛？可樂啦。哦。可樂嚟，在古龍嘅頭毛啦。哎呦，我以為 connection 係波。Okay，anyhow，個都白嚟。最唔是？ If 咱看啦 video 了啦，可能用聲嚟講咩無？Maybe 啊。爽啊嘛！特別別記得，咱 video 咱三人嚟嘛，咱四人五人嚟嘛。五人嚟嘛？OK，講個都白嚟。 OK。After Chinese after 新加坡啊，過了新加坡啊。我嘛是請個 speaker 真出名，我唔係講一人啦，個 speaker 是對 US 來的。啊。啊。Don't kill me。做咩老笑？還沒笑笑。你啊，呢個 speaker。啊，你特別第一拍就成是無無人厝紅紅，都反應嘛。啊！我哋笑嘅明明。OK OK，了了了了。唔係講你這啲點啦，講到去 meeting 就好啦啦。咩？係咪講到 meeting 就好了？嚇？聽到無？了？真正貴啊！ OK，了。啊，了，伊是真出名 speaker 來，了了這個要麼是請伊來馬來西亞，這個有做個什麼 talk show 那款啦。我咪笑啦，講甲講緊會就冇講笑話，唔係講笑，唔係講笑話，真係。別啦，別講啦。我剛剛另外一個，另外一個告訴講你去 meeting 嘅。啊，係啦，OK，meeting 嘅，OK。啊，去 meeting。 speaker 來喎。啊。 OK。咪講特得落嚟嚟喲，特啲得落嚟，OK 了。我喺所在啫，我去吉隆坡嗰時得咯，嚇了。啊，意思 OK 咧。了。你咪笑啦，我笑啦，你講了。 OK，你講我去幫助，我去幫助。我聽到過，我聽到過，我講自己聽。 OK。了我請伊來咪咯，一每一類的哦，真貴啊，一看人就講話的哦。你問夾笑嘅，就咁樣講幾個八。我都冇講。了了了。個仔我笑啦，我笑講，我試咗想講啦嚇，我等下我飛機啊，就講嘢。OK。一伊伊伊這個讀書我是真啊真啊準的，所以伊用 by batches 哦，這個 OK batch A 入來了，了 after batch B 入來了，after batch 入來咯。所以一個 batch C 是嗬，真係少人了，真係換了，換咪三件了。所以你唔是無調咩？我佇個，因為我是內邊 committee 嘛。你唔是對啊咩？不掂啦。啊，你應該知。了我嘛是 committee 嘛，我 one of the organizer 嘛。了我嘛去共伊，伊 OK，伊伊平時應該是無厝是佇二樓啦。了我嘛是去共講 farewell，咪咯，因為真正真正我看到伊個喲。了我過去拚對檳城嘛，就是。對啊。所以啊，我嘛去共伊講 farewell 是咧，因為伊伊 group 上少位啊嘛，group C 上少位啊嘛。了，因開始講到一半邊，我去 interrupt 亂的看咯，講去伊名，我記得伊名 J 啦。我講 J 我走了，我講咪咪咯，了應該是迄個吼，伊面電腦是真啊真啊大個。但比咧，樣樣講有時哦，伊是用頭一個決定爾。但比哦，伊阿尾為何？真啊遠遠為何有坐了一班的 family 的喲？還是無錯啊，啥爾？還是無錯是一個 grandfather，了一個查埔查某，應該是白伊個啊，伊有囡仔，兩個囡仔，一個查埔一個查某了，一個老人，這個遠遠為了。伊有穿，伊有穿，來，伊穿伊衫。伊伊衫吼，是攏是摩登的衫。啊，甲幾年的年代？我的 grandpa 有，我 grandpa 穿過這種的衫，叫咩咧嚇？樣樣毋是褲來，樣軍都毋像軍你看呢啊？叫咩咧？哦哦哦哦。長衫。毋是長衫啦，毛毛菇，這個伊的巴哥吼，伊的褸仔吼是按怎看呢？按怎一掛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 的。哦，長衫衫。這個是啊，對，你太監那種是穿的衫，按呢款呢嚇。哦，耶！耶，講伊伊伊伊啥入入清好，入清好，入阿來呢嚇。對對對，我無個想到對哦，伊變到另外個阿媽仔。等下，你甲我講有幾個人甲咱多多，有一個爸，一個媽，一個媽仔，一個媽仔。但係你毋是媽來，伊媽仔來，因為媽仔是穿白色衫、黑色褲的吼。嚇。對。啊，媽仔了一個老人，真啊真老的，真啊真歹看啦嚇。叫嚼啦。有肥啊啊！了查某查某咧，應該是你囡仔會老爸老母咧是真啊普通咯。嗯。特別本是穿古早的衫。規規穿古早的衫，樣子像是翕掉這個高真的。family 家庭照應安尼款啊，按資料咧款。欸，你使畫出來我看。買啦。你教畫嘛？頂到你叫你畫咧，目睭予我看你厝，頂到你舊厝的。所以伊是你講伊是到底後尾朋友啦，我啊我往講話朋友是到底往講話，哎呦，毋是伊人講話對面。啊，伊講我位吼，伊講我位是，譬如講伊講我位上一個。就我舊伊，伊就舊伊就好像坐下，伊舊伊向到這邊，舊伊後尾是舊伊頭前。啊是無錯，應該是二三20米呢。我知啦，伊是特別跳到這邊。因為伊向到伊啦。OK，這是 speaker 啊，這是 big speaker 啊。啊哈。speaker 的 audience 啊，嘛是圍掉，這 speaker 你看咯，因為人無濟啦嘛，伊免用 microphone 咪啦嘛。啊。應該是做同 brainstorm storming 物件咪啦。啊。了，這這這個按呢看你按呢人哦，到這邊位。哦哦。那個 audience 地方。了，我無上落對啦啊！我愛去我迄陣時我落去，因為我都變大，我變大，我落去時候，拄拄好一個 audience 問題我落。啊。了，伊佇我落時門開咗，我看到用彼班呢，樓跤樓我落去，我到樓跤落去，了彼班，彼個 audience 出去了咯，我因為我房間是一樓嘛，咧個 audience，我出去時咧，彼個彼彼堆人啊吼，就欲入咧彼個 lift 位，了無去啦，按呢款咯。喂，等陣你講彼人是鬼？彼個物件啦。彼個物件，所以你伊彼物件對你入到佇12樓的電梯入去啊？無無無，我落來我參另外一個 audience 坐12樓。彼是人啊啦，彼是人啊啦。彼個人來，彼個 audience 是人來。 OK OK，我知，哈哈。了了，你落去一樓是？你毋知啦。但我你有講，但我你有講。啊對，了伊伊我嘛出去咯。啊。我出去了，彼個人就彼個一堆物件啦吼，就走去了。了特別係無相一堆人的物件來啊？還是無相？應該是一堆，應該是一堆人咯。那特別伊到底12樓都出現到佇一樓。無無無無無，我是住十二樓，因為無我是彼陣時吼，因為我伊是 A、B、C 嘛。啊。我 C 的 session 是咧，我家己講 farewell 嘛。啊對。 A 的 session 是我落來嘛。啊。我無切，我 session 了啦嘛。啊。我 session 了啦，我尋咧 order 就是落來咯。啊哈。我嘛行一樓咯。啊。啊，彼陣時咧，彼班物件咧就走去內邊了。裡面上伊彼個班物件哦，有 involve 到 session B 同 session C 咯，按呢款就明白哦。哦。啊。別怪啦，阿 John 都切都切加成間喺你激切 extra 嘅絲盤出來。咩搞我激有啥物關係咧？是咯。你掂啊？你有無過巴路啊？了了，所所以是，我記得我是咩？我唔是阿 John 請來啊，南機啊。我彼暝你是無睏著，啊是無啊，彼暝我是無睏著，了我因為我愛直接我拼拼轉去邊來嘛。哈哈。我未睏，我就按怎睏未睏嘛，了無變咯，我予我的佢說是予另外一個 audience 咯，彼 audience 咧是咱真無阿解啦，直直共我討講，欸，我蹛你房間會使，我佇你房間會使哦，毋愛蹛咯。了了毋知講你 audience 有有拉薩著你房間有反正。哦。了，無特別我是想，你是你你是你講你看著你去到對還未走的時，還未12樓，還未到對去 before 你走的時，它是是真暗的嘛對？了真暗的時。 3點幾4點啦嘛。那彼時時你走去時，你才看著一班彼個人，彼個老古裝的人佇後尾。對。啊，這隻 M 掉價，佮看著講用穿衫褲了。特別特別，你較早的時，你你你講你佇佇一樓，啊，你較早來頭一個 session 的時，你已經去12樓時，你感覺就一對著你去啊？伊無對著我去，因為你想看啦嚇，去十二樓較濟是 audience 嘛，對無？伊無 simply 開予別人去到十二樓的嘛。哈哈。但係我 session A 時我落來時哦，按怎彼班的人啦吼，咩咩走出去內面呢？咩咩走出去佗落去？就是到底佗落去走出去，我毋知你講到底佗走出去佗落，到底電梯走出去伊個。嚇，那個一樓走去入入你電梯機啦。哦，所以你你落的時，哦，你等於是講你你入去一樓出的時，你看著伊規 family 撞入去電梯。就撞入去內面著。哦，你彼時你無看著人穿啥物衫咩？彼時你無有無注意，特別我知我規清正藍藍色藍色黑黑按呢款的。哦，所以特別特別特別你再講，你再講係你毋是人來啊，你再講係是物件來啦。我 feel 到毋是人，咪數你，但係我無講真 focus，因為我佮你 audience 啊，做淡薄一個 introduction 按呢款。所以攏無相無相入，相無相電梯，你是100零。無相。哦，我明白啊，當今我個知，伊是另外一個電梯啊，你你出的是另外一個，是你看到一個電的人，咱入去電梯。有兩有有有兩个電梯嘛？啊。有兩个電梯嘛？啊。我從 audience 出嘛？啊。伊就伊另外一邊入。啊，我哋淡淡本入入去。哦。因為我也是無記錯咧，用用 session A、session B、session C 吼。啊。下面人去真是應該是 register 的嘛。你彼陣時你想可能彼陣時佫無講真啊早啦，唔晚啦。差不多12點啦，還是是幾啊 session one？是咯。所以我當我看，所以你你講你看到一陣有一個爸一個媽啊，兩個囡仔啦，囡仔個。等下啊，我我把我掛掉啦嚇，一個媽仔咯，了一個老人咯，一個老後久後久的咯，查埔查某，了一個查埔，一個查某普通的咯，了閣帶個囡仔，你囡仔個查某咧。啊，查某。哦，一個囡仔呢？欸，你講係老人是查埔查某？查埔啦，grandfather 嘛，真是 grandfather 你看你。哦，實是啊，伊講啦呐。所以一個媽仔，一個公，一個爸爸母，佮一個一個囡仔，查某囡仔。一個公，一個囡仔，查某囡仔，一個媽仔，了一對的husband and wife，對對，一二三，對。我無啦，沙條無感覺喎。我規陣，哎呀，咩阿咩，我毋是滷，我講滷滷完這個無感覺，毋是我。講講咩？無無無無無，OK，了了。阿祖家己，阿祖家己破空。無啊，無破掉啊，你家己破啊。OK，了是了啊，哦哦，弟弟，哦弟弟誒，你講思想的哦。啊，無是講啊，係啊，我就講佢哋佢哋 audience 後尾去困一個啊，這 ketupat 的環境是 OK 啊，困到 next morning。哦，無無事啊。啊，啊是走啦。ketupat ketupat 走啦。 ketupat 走啦，走啦。你是彼个是啊，去 recording 完了啦嘛。啊，你是彼个 audience 話都去，你去 ketupat 的房間睏嘛。啊。了。了。我無 feel 到啥物啊。咁那就就有可能是有可能是對伊的，有可能是對。我袂睏，我記咩嗬？袂睏就對到底。佢都對佢都白。你你老啲是睏下計數。你 background dancer 啦。background dancer 啊。了，伊人伊伊有成日看啊，伊有成日看到你。伊面向著你啊。特別伊向著你啦，伊面向著。你講，伊說啦。了，伊講伊講向著你，你可能。伊成日聽了我講話是伊人，伊成毋知我有佇，毋知伊人有佇。無真係惡，真係 obvious 咯，你想看咯，無可能去手彼班的人吼，對無？彼班的人無可能坐甲呢遠的嘛。無無，我知講伊伊成日看到我，還是伊成日毋知我有佇，伊人毋知我人，伊人有佇。伊伊就是強調，伊就是強調彼彼個 speaker 的彼班的人。特別人無講話無出聲，你定點點。自動點點你講，就 in the ideal mood 你講啦。哦。伊成翕條小影你看到啦。哦。呢個伊 posture 吼，佢毋是講是搖來搖去種啊，成個是查查，是查是查你可能。哦。咁樣成個邊嘅老人十一媽隻而咯。係咪數咧？你 feel 你 feeling 咯，真係無爽你看咯。伊伊媽的從 father 從已經那個 OK 過，但伊媽仔，因為媽仔吼，I don't know 啦嚇，媽仔接落來後，我會 feel 講真係離。哦。我希望講你 speaker 吼，到時咧美國拄著彼物件咯。你你 speaker 出名咯，真難死的哦。我知。OK OK，我個我會問，我咁樣問啊啊，這個啊無，哦，弟弟，但係你講你有個這物件嘛？哦，OK，我這個是，伊毋是講 really 驚 or something，but 這是我 classify as 我未法 explain，OK？啊，伊是這是 last time 我阿都我媽死嘅事啦。哦，我講過啊，OK。嚇，這是我特別我同你講嘅嘛。對對對，OK。嚇，無阿都我媽死咧，是 about 2 weeks later 啦嚇，然後我就夢著我媽，那時就等我夢著講伊伊爬樓梯起來往嘅，我那時我我厝樓頂嘅嘛，所以伊出爬樓梯咧，伊徛到樓梯頭去，那時我就去牽我媽起來。嚇，那時伊就共我笑，因為伊共我 smile。你困嘅時，你夢著你是講？啊，我夢著，我夢著。那時伊共我笑笑，我就我就 immediately 我醒啦。OK，then after that，那個，然後我就落來咧時，after 我就共我辦講，哦，我夢著，我夢著阿媽咩。So anyway, fast forward to about 3-4 months later，你 at 應該是 3-4 months，如果做過一百節了嘅。啊。So 彼個時呢，我就覺得夢著我媽，but this time 呢伊來時呢，伊無面的咯。OK，伊個面上加，you know 咱電視機彼個 snow 啊。哦，刷刷咧。哈哈哈哈！It's the 叮當叮當咯，叮當叮當咧，刷刷刷刷叮當。啊，有有有啊無哈？哎呦，這個上面去有啊無？不一直步步就對啦，一成刷刷就對啦，伊未你未未 make out 伊 feature 就對啦。對對哈，但我再講 from the shape 係咪講？我再講就是我媽，the body 敢若是 still 有停，也 normal 的衫啦，就是 only the 面是彼個刷刷的。然後我的，彼個時呢我的有影著錯咯，所以是驚著嚇著的那種。然後的 after that 我醒起來是會怪 disturb 啦。OK。然後 after that，那時我就落來，那時等到我有共我 auntie 講講有這個事，然後我夢著呢，然後就拄好落去，那時就是啊，毋知 after 做一擺子是過做啥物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 物件哈，毋知過去拜啥物啦，我袂記啊。那時嘛，啊，這那時我 auntie 也是一直共我講講，欸啊，彼這你媽的小英啊，蹛佇伊彼個 apartment 的位啊，啊，毋知是照著一頭啥物，伊小英歹去咯。OK，like maybe 是啦，maybe 照著一頭，比如講伊對拄好伊彼個 at the angle 來講，大家去 maybe 會照著一頭，所以伊個小英就在 color run or something 啦。啊，咧是拄好問我去看的時啊，伊就是 almost same thing 來，彼個我夢著的咯。啊。But of course, the damage to the picture was quite more extensive 啦，毋是講 only the face was practically 規條的，你小英誒你是歹去了的。啊，嗰時是伊伊來予我夢共我講講是，伊個小英，然後歹啦，哈哈。But because 這我未曉 explain 咯嚇，up to today 我是未曉 explain 咯是 why 按呢款。你看了啊？我你講咧，我想起一個地方，這是 parking lot 嚟，我捌講過一道，特別我我 sometimes 我會 download 我 information。伊是講個咩啊？OK，so 伊一個查某，我這是就佇彼個行醫的行嘟的小學的，就佇中路嘅。叫 Soros。哈，伊就有一個我人的就是 member 啦，伊就講伊逐逐擺都就佇啊，彼個。啊，我死啊，我未記啊！伊到佇 parking lot 有看著一個老查某的，了伊伊有逐逐擺先有共伊講話，有啥物物件的，then 伊就我袂記叫伊做咩，伊直直共彼個人講，我厝內有啥物物件，你交代我的，毋知伊的孫還是伊的囝交代 something 就共伊講，伊就是逐伊講逐逐逐逐兜就佇彼個，伊 because 無 church 無 mass 是 Sunday，毋是禮拜時候，伊是隨伊的 parking lot 予人泊車的，所以人會使入去泊車，你有 permit 你會使泊的。伊就泊，伊逐擺有看著一個 auntie 佇內面，所以伊就成日識識一直看著。了直接看著時，伊講走來共伊講話，叫伊講，欸，你會使去啊，這個地址啊，啥物啥物啊，交代伊去共伊厝人講啥物物件，是鹽物件伊。我們袂記得，我毋知是物件，總之伊交交代伊做 something 就對啦。欸，伊就講啊，OK 咯，伊咪是講 OK，我共你兜下手去，咧伊就對伊地址去咯，去到伊厝的時，伊講，哎，我有一個啊，欲予你交代你這個這個阿婆啊，交代你啥物叫我舉來這邊，共人講啥物。Then 伊講嚇，伊就講看人都無咩對片咋，講成日嚇講啥物物件呢？咧伊就講我毋知你講啥物老人，我厝都無老人了。了伊就講哦奇怪，講予我一個地址有可能毋對地址咯。欲走的時，伊就看著伊會聽的聲音，就是彼個阿婆的聲音，就佇調調聽的。你講啊，這個就是這個 auntie，我到佇啊啊，這個北京會看著伊就是 auntie，伊講伊死死才濟年了的，哈，按呢看咯，伊是看按呢看我就按我我就是講拄著咧看物件，我真俗的，I mean，伊無講真驚嘛，特別伊真真 strange 啦，你對哦，對，真奇怪咯，毋知按怎按怎會交代咯，都毋知講真正係你查某，哈。袂使講。我我毋知，告訴講甲有一個 question 問男仔，男仔你捌看過垃圾物件入人的身軀？這個啊，possession 啊，男仔個對。啊，possess，按怎入？按怎入？男仔 mute 掉，mute 掉。有啊，有對有對。嚇！男仔你捌看過人是鬼入身垃圾物件？鬼按怎鬼入去人身軀？我人鬼入身啊！啊，按怎入？無咯，我無，我毋捌講我看著一個天痟，我是學堂有啦，彼種學生個了，啊那無彼種啊，伊才是。你毋捌看過垃垃圾物件大筆，伊 process 入去人身軀？有物較濟是講，彼個人是伊是伊是 long term 嘛，伊規日。無，伊是成日講你你看著，欸，一個人徛佇邊仔，按呢一個鬼認共伊啊，按呢你看伊按怎入去的人的身軀？無無無無無，攏無。有我有呃聽有一個 talk show 講啦，伊講垃圾物件吼入人的身軀哦，是出尻喙空咋，啊，突然出一個咋，啊，入去，較按較按統計咋。在理我聽到，呃，哎呦，攏放屎是四字啦，無？用時尚放屎啦，所以我哋搞景氣砧板就是驚可能予入鬼咯。我看你鬼鬼入我看。按呢款入咯。你無看我哋搞景砧板啊？我就是這是我身軀 protect 我，我看到垃圾的砧板啊，我開始看救過來起來，所以鬼袂入。 Then 呃，係故事咧是呃台灣的啦，你在台灣呃高雄那邊 area 吼，呃有一個 island 的嘛，四四鎮啊，四鎮啊，啊，都呃有一個 island 對啦，伊來來坐 ferry 的啦，then 呃有一個 friend 啊，我係同埋呢個 friend，伊嘛是呃住彼邊 island，所以佢平常是過 ferry 就過檳城啊啦，坐 ferry 過咯，或鼓山鼓山的 ferry 坐過咯。伊坐去 ferry 時吼，呃，伊有伊 ferry 上個馬來西亞你看呢，毋是講有 aircon 的，很來啊，邊看邊邊仔船啊，開條的，你看著邊仔的咯。所以伊伊伊是到時是啦，已經開始暗了啦，毋是誠晚。伊講等等是厝哦，等過時小 ferry 啊，啥物你有一個有一個 ferry docking 的，過起來過慢慢過山過山者，特別彼個 ferry 特別貴啦。四百幾四百幾啊！這咪就講，欸，哇！這個是是毋是彼個啊 cruise ferry 啊？然後看著，變會哦，人面了人吼就傷了。耶！傷個了啊，規身軀傷啊，呃，有的是呃，飲掉目睭啊，啊，啊，哦，奇怪著。傷是啥物？就傷是啥物？Injured injured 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 掉的。所以伊哦，伊幾個朋友徛邊地邊仔啦，細細聲共伊講，你看著無喏？因為咋？我是是，我看著，所以來看，彼個彼個彼個 ferry 是專門接彼個死的人去 hell 的。哦，喲，關呢？啊，伊伊這 ferry，伊個 Hell Express。啊，ferry 邊仔啊，邊仔的 ferry 是 Hell Express 啊。啊，我在香港不有嗎？香港有一個 MRT 是去 Hell door 的嘛？叫嚇？彩虹。是咩？我唔知你講咩話。冚咧，冚咧一樣看 rainbow，跟當話 rainbow。哦。香港嘅有一個彼个伊 MRT 吼，伊伊伊按講過曉多嘅。嗯。而家按開啊，如果確實是 problem 啊，伊個伊個 MRT 過啊無出來啊，都按冚下個，and then 開邊仔一個，伊是伊無伊個 routing，香港嘅，我知一個香港有一個。啊，我不會啊，白白人殺個地白人殺，白人殺你個白你幾個物件講講，你估無來啊？白人殺走去。啊，hello。啊哈，你個地你白你幾個物件講講過。聽到。啊，聽到。你聽到 Karak 的 highway 故事？得一個，得一個，遮濟啊！我頂頂過這邊，頂過這邊就甲講。我哋做路路嘛，直接知咯，Karak highway。 Hello。Hello，啊，我頂佢自己講嘅。啊，你講下你誒。誒，sorry，我分唔明，即係個人殺是是大到見大啲彼個啊，彼個彼個一間 hotel 啊，內絲嘅做工嘅啊，是唔是上一人來？啊，上上一人。彼個彼個講有阿叔哥嘅以前啊。啊啊，你聽過彼個 Karak highway 哦？啊，有遮濟人知啦，這 Karak highway 故事遮濟，遮濟會選嘅嘛。Highway was 起嘅時是1977年嘅，了後 public to use 這 Karak highway 是1977年嘅。這個故事是伊伊伊伊一個彼個 Volkswagen yellow 嘅，哦，哦，伊是舊型嘅 Volkswagen，毋是新嘅型嘅這種。了你你暗暝12點幾啊，你 travel 嘅時候，一個一個 Volkswagen 佇你嘅頭前行，若是你 overtake 伊咧，你 overtake 一個一個一個黃色的的的的車，伊內面無人嘅啫。哦，翻飛。啊，伊伊伊內面車，伊黃色嘅這這老尾嘅車，真正舊了，啥物是黃色嘅。了，你 overtake 伊啊，無人嘅啫。了，你過了，伊伊閣 overtake 你就對啊，伊閣去頭前，了你閣去頭前，因為伊慢嘛，你就會 overtake 伊咯。所以看咧內面啊，無人嘅，真正是字嘅。了，伊會著 accident 時佇 overtake 過。聽講有一個 couple 著著著 accident happen 咗之後，overtake 一個了，伊是應該是伊翁弄著了，去 call police 咗之後，了了 police 就來，伊的車內面是伊某佮伊囝爾，你知？了馬達就來，叫伊某起來的時，叫伊某袂使轉過去後尾看。無，彼個，sorry，我 interrupt 者，彼個毋是伊無關係，袂使轉過後尾看到伊彼個車，就，actually 是伊翁的頭佇咧車著弄落了的，就，就伊身軀毋知走落去是伊頭爾，所以伊某行出來彼個。彼個車出來，袂使變過去，變過去你是看到伊翁的頭，無看到身軀的。啊，我一個人講，番仔母講，我朋友過去就講看到我，也攏。這無關係，你 Volkswagen，你 Volkswagen 是另外一條數。你講彼個吼馬達，你怎麼出報紙吼？另外一條數。了有人著 accident，若是講是 happen，就你佇 overtake 就。做路著 accident，了閣閣伊故事閣有一個是，伊著 accident 罵個囝，伊罵噴掉去，了伊囝坐咧車內面死的。啊，你過彼條路不是聽到一個囡仔鬼啊會出來啊，會怎揣伊罵都得咯。過了12點條路，彼個是愛去墾丁的路，墾丁啊，墾丁 Highland Resort。我早一個人講墾丁，一半人一個人講太平，我一個人講甲了，無想過個人講 Karak。嗯，你你冇水跟你啊？啊，我應該是老公嘅。幾年級？幾年級？我水哥呢，走到一波邊位唔是咩？聽講。啊。這個是 urban legend 嚟啦。Urban Legend Urban Legend 我無咪插嘅，我是佢哋家己看到，想我家己看到，做做到底卡拉是看，咱行是毋是卡拉來啊南西？卡拉來。咱去食咧本，咱去食物件。啊，等於咱去咧加拿大嘅個。文東。啊，文東 on the way 去文東是。我我誒講起來，這個咧名正 highway 啊，啊，我我有一個，這所以這是我的經歷講予我聽的。OK，這是毋是 Karak，這就是 from Kota Bharu going to 啊 Gua Musang。OK，的路。彼條路你也這個路是真正會，咱就 drive 真正長的。It's about I think nearly 愛3點鐘個 from Kota Bharu 看去 Gua Musang。OK，แล้ว伊是，咱伊路是只下的兩 lane 爾，咯一个，you know one 一个是起，一个是落的。如果我家己我無看過，但是伊個路，我誒我去看的是，你彼是特等我如果有看到一個 accident 咯。OK，but the supposedly the story 就是講我 when especially 阿妹你看的時啦哈，the moment 你你看到咧，你會有一個番仔阿伯呢會 appear 到你車內面的 in one stretch of the 路的位，OK，然後 when 伊伊你看到伊坐到你車，OK，你嚟講你欲著 accident 啊？ Yeah，嗯，嚇，然後所以有時係著 accident 不是死的，嚇，所以我啊，比如我特擺我這是我跟你講講的啦，唔知有影無影。伊講伊會彼個，伊有一道伊共伊會特擺伊跟你 another from another previous company 的，樣子 from 彼個 Gua Musang 去看去去 Kota Bharu 啊，那伊到一 stretch 時，你伊啥你 from 伊講是我 friend 去看車嘛，那伊看去彼個彼個啊。彼個 mirror 的時啊，啊，你看到一個番仔阿伯坐到伊的車後尾。南邊啊，南邊後尾。啊啊啊啊！那時如果伊知講有無一個 urban legend 嘛，所以伊就錯抄話咯。嚇！那伊錯抄話咧時，實你彼個阿伯無去，包括伊看到對頭前，伊是你的車，誒，你 veer 去 the other lane 了。喲喲。啊！然後伊就後尾過來食個對咯。哦。啊，若是講你無做後面，你就是講你車就是講，原來兩個你 distract 你者哈，有。啊。我哋都話彼邊个路是真陰吼。真正伊個路真正矮爾，兩 lane 爾咯，了邊仔講是 forest 來。是有真陰的嘛吼。啊，我家己無看過，落雨時閣有彼個有 mist 的。刺激。啊！但是無咩愛去光山啊。誒，攏攏啊，太太平有啥物？你看到 urban legend 太平？嗯，攏太平啊。啊。鼓樓，甲鼓樓彼邊搞咯。講甲鼓樓，甲鼓樓，只會。甲鼓樓啊？哦，到底得較較久嗰邊，得到底佇太平的較久。咁一對面有一個紅公廟的嘛？哦，有咩？伊有兩個，伊有兩隻彼個獅的。哈哈。然後我逐早細漢就聽老人講，彼兩伊毋是獅，是叫咩啊？麒麟啊！麒麟，麒麟。無啦，伊是北獅嚇，北獅嚇。麒麟來，麒麟來。哦，麒麟啊！彼兩隻是肉肚麒麟嘛，佇公門嘛。嗯。然後啊，暝時吼，人講兩隻會活的哦。哦，好，我不聽過。啊，會活的規時加走的哦，了我鐵規仔對彼邊對對肉肚。哎喲，彼個嘛是啥個？彼個彼個老古厝頭前彼個老食的，但係我才一個人講講阿暝時哇，我等於做那這你怎麼還沒看無？還沒看無？無啦，啦，老會看啦。啊，講一個講啥物？番仔啊，一個番仔婆咪抱了一個紅啊紅公奶，了後一個紅公，彼個毋是囡仔無頭，是咪共人抱去？這本是真正 urban legend 的嘛？對對對對對。嗯，抱個囡仔講伊愛買牛奶粉，那個買牛奶粉。咦，ketupat 貓。伊上擺彼個彼個啊，感覺講咪你囡仔吼牛奶粉的，有陣時是掉甲愛豆啊迄邊啊，佢了阿妹毋敢出門出來啊。伊講其實去甲伊 flat 拖咪。啊，講伊規世界去拖的嘛。哈哈哈哈哈！對對對。好了，尾傳馬去個了啊，迄個。哇！我唔聽。伊就個沒沒沒 internet，差就 viral 咯。哎呦，厝邊大隻哦，你鳥。伊貓的面吼，怪怪藍的哦。哎，so cute 面喲。啊，面。 sticky 啊，是白 sticky 啊！講到對真正是我對是吼，哈哈哈！我別我別我厝內人啦，我親戚講個幾個就介濟呢。哦呀呀！我老掉。特別我不問你，你唔是人你對去檳城嘅時候，你 before 往拄的話是，你唔是帶一個慰問，了是。係啦，我講較欲問呢。啊，唔係你，唔係講土啊。有我嘅數命喎。哈！你講咩？你講係檳榔燒咩？哈！然後怎怎講啊？service 伊 service 夠個差已經，我探伊房間嘛去大嘛，因為因為邊一邊愛食一個麵，若是簡單麵叫咩啦？來 clip 見嘛行落去嘛。哦，來 clip 哈哈。伊 hotel 是你看，伊 hotel 像落滾房你看呢？按怎呢？真係舊了的。哦，伊條底真舊舊啊，還是伊？毋知啦。等你舊舊的 style。個無 soundproof 啦，了嘛去變大咯，了濟數欲死，袂睏去咩？了，然後直直噴霧嘅霧嘅，直直噴風，會講冚個了了，會講冚個個物啦，閣直直去變噴風噴風噴風。你是聽著人聲，還是感覺著人有風噴入去啊？伊直直噴啊，我又是袂睏過本啊。你本身呢，想要風吹聲先呢？你想人？我你變到你感覺你變成個按出地方日本，伊冚到規間房間冚到白白咧，就無開，會講迄陣時過應該是來冷落雨嘛。哦，無去大啦，袂大的。了你去共亂啥物？service 真差咯，我就飲酒的嘛，搞這物件。哦，我知，喲，我有一個，我有一個朋友開一間 Airbnb 啊，了啊，頭頭是欲招，伊講啊，無你招你邊咧福建的規定吼，去我 Airbnb 彼邊的吼，啊，彼邊講幾個事，我講，睇你講幾個事，反正有看著幾个事，你生理較好，是較差去呢？你邊度做的？做做國家？檳城啊，檳城，檳城個人哈。做 N 的。不不不不不。到底檳城的，到底檳城。伊把你甲開頭一間爾，伊家己伊有一間厝放著誠久嘛，了無無樣無空了誠久啊，了伊就講無做處理好事，愛來做 Airbnb。好時我有去看著本，是講較靈驗無，彼個比腹兜我轉去時候，人人會使去彼邊錄音。我共伊隨錄音，報價有幾個數？我我有遮久。我一個咧。啊，講了咧。哈哈，你講講。我講就是我朋友頂禮拜啦，是啊未發生，是無發生著的，伊是白著，伊是佇伊佇伊佇伊佇 Australia。啊。有一個有一個朋友是是 cleaner 來的，啊無人啊，特別去佮人鬥厝的。所以伊去著一間厝吼，彼間厝的厝主是 Vietnamese。所以伊入去時垃圾人距離啊，因為彼間厝吼。空啊，佮了崁佮了暗暗的嗰種，無開啊！伊共伊講抾厝吼，伊講你你抾厝，tapi 較你厝內面的紅光佮了袂使叮當，tapi 伊厝是有紅光的，tapi 無開空啊，伊厝暗暗烏烏的，因為伊垃圾無對片啊，伊入去誠無爽，啊無人本來伊是紅毛人嘛，我垃圾去，咧伊莫伊莫掃，伊走倒轉出來。所以倒轉出來吼，了因為伊的伊的囡仔佮我朋友的囡仔是上學堂个上轉，所以就去揣人咯，講拍球啥物啊嘛，你知咯，查某查某個咧嘛是這邊共先幫咁款咯。了伊去到時，伊就拍伊拍我朋友的啊，這個 shoulder，拍了一下講啊，共拍招呼講，欸啊，hello 啊，爾咯。了另外一個伊另外一個朋另外一個 family 咧，伊會肯伊翁吼，另外一個查某啦，伊翁是台灣人來。這個台灣人咧，伊伊翁有彼個目睭，阮會看會著的。了伊就講啊，伊規伊伊規個 conversation，伊是講人啲來傾偈傾偈，伊翁無講，伊看到物件咗，伊是講伊無垃伊垃圾，伊是有共講，欸，近日我去掃一間厝哦，真正奇怪啊！明明伊講時候咧，伊翁直直聞著燒物件的味素啊，一燒入咧，查某講著講，彼個厝主的面吼，成個著燒你看呢。 啊，了，因為彼個查埔就，因為查埔直直問伊人啊講了，小尾，你間做伊間 cleaner 講，cleaner 伊人無無領著彼度，是伊間因為台灣伊伊伊講啊，講伊一直問人，欸，咱毋是是臭臭燒物件味無啊，人講無，了彼個 cleaner，欸，cleaner 直直講伊的意思嘛，咧講伊個伊間 owner 的面是一邊燒著按呢款款，了對去哦，走的時了。伊肯查埔，伊肯發覺講，共伊講啊，就伊對伊較細緻，because 伊的面色真正歹看嗰陣。哦。啊，伊講伊肯 cleaner 面色真歹看了，肯肯也無人面色。了，我的朋友因為伊搭佇我朋友的肩頭嘛，我朋友的面吼本是，伊看會出講伊的面色本無好看。了伊直交代伊，你一你一個月吼，你你毋愛講，毋愛想講濟話，佮啥物，伊叫伊佮。彼種叫伊較細緻淡薄，了叫伊，我亂講話，了叫伊啉較濟燒水，叫伊啉較濟 warm water 啊。難看，伊講伊看著伊的面吼，本對著共彼個查某像嗰隻。都毋知啦，等一個月後看準啊，這是頂一兩禮拜的事。我又無去抾，我又真無去抾，你抾厝我，是去抾毛故事講啦。欸，越南西物件就會知無？嗯。越南西，咱你是讀不中的嘛？吼。我咩？你讀不中的嘛？對。嗯。蒲種沙阿蘭梳邦位吼，有有幾若個 haunted 的所在，你聽過無？haunted 的所在啊？啊，我在沙蘭有啦，摩納芬迪的厝啦。啊，王正家是彼個咩啊？彼個陳啊陳阿哥彼邊共啥物鬼啊？彼個 haunted 的厝啊？蒲種有啊？我注意到啲咩？我我見我在，因為在因為新聞搞了本去去去做彼個啊，去翕了的。叫咩厝啊？我袂記啊，物啊物鄧那個 Bukit Bukit 鄧那個啥物鬼啊？袂記啊。反正啊，Bukit I O I 你聽過 I O I I O I 啊？I O I 彼個，愛講 I O I 咩？I O I business business center 就毋是 I O I mall 就。彼個我出名啦嚇！出名。 OK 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 OK，啱我我我電就夠啦。啊，就夠。彼個出名咧，我有朋友佇面做過工。我我我我有看看到邊位貓，我就落去邊裡拄著的成。欸，你你講真，葉卡是真正真正好料。啥物叫好料？葉卡巴。啊對。葉卡巴。伊夾巴好料是食濟鬼。我我頭首去拔哦，拔伊樓跤的時候。刺激哦。刺激我袂當，我影就真正真正袂當。你運價你去邊啊？你講你會真耳真耳，你講我頭真真傻逼啦。啊！我愛食去，你袂驚的。對對對對。腹兜坐去啦，腹兜。欸欸，彼邊有一間也袂歹食，伊樓頂。哦，來自己食。欸。 I O I 啊。我愛愛嘟嘟哦嘟。了啊。嘟哦嘟啊。 I O 嘟 O 嘟。我每當我不講一個啊，特別冚掉啦，差唔多2點鐘啊。我欲問佢都白講伊出來人嘅啊，講會告訴啊，你講講經一個講講，了出嚟老不不，你個就講。咪出啊出來人嘅嗬，一個你經一個嗬，一個嚇，OK OK OK 咩啦嚇？嚇，我的甘榜咧吼，彼彼幾條路是叫 Sungai Lokan、Sungai Puyu 了烏龍會。Sungai Lokan 咧是出名 Penanggal。 Penanggal 啥物？Penanggal 就是啊，西羅灣。哦。西羅灣係出名到 Sungai Lokan，古早古早是烏羅巴應該是無啦，無人去講啦。了我住的厝咧，古早無錢嘛，了我老爸去買一間食房嘅厝，隔壁是除了啊，這樣。所以我我無是 OK，淡薄 scientific 物件本來。人講是 Penanggal 較濟無在拄嘛愛嘛。對哦。對。所以 OK，你講西羅灣是回教嘅，係人是講。對，因為樣是樣藥母啊，學了無88人，還是學無夠咧，伊規插伊電腦出來 whatever 啦。哈哈。所以我是我厝人講佢嘅，別人講出來。因為我厝是邊是飼豬的，所以我是細細漢，味管是豬豬屎味就味較大漢的。你別講我飛機場咧亂的。了 OK，彼個除了伊 operation 哦，你是冰嘅飛機場吼？哈，特別特別佢飛機飛掉啦，我連每邊人啊，所以飛邊特別聽到你飛機飛。 RAF 對，對，correct。所以 OK，go back to 這除了吼，你拄佇高單的嘛？啊。到尾較濟拄是單是單早起，兩咪應該用腰來食物嘛。你暗暝時咧，較濟是有時，咱聲咧嘛是有亂的了。所以我平時啊，我早起時咧，較是入巴都點樣點樣，甲走嚟拄啦。伊所 happen 了，我想到毋是，我會媽都講你啦。伊講你知攏細漢時吼，有一發生一項事，我咪事，我無講過，伊講無講過。伊講暗暝時因伊照衫袂去收，我12點幾1點電話了，伊去收咯。了伊聽到你拄一個聲拄吼的哦。你也手電去照，因為我禮拜去別就是除了了，賣別拄的，真臭味的。所以伊會伊伊也手電時照時，伊一人出去，伊講伊看到咩的哦？Penanggal 食著豬的肚。喲！一豬伊豬伊個壞豬咧去咬 penanggal 的肚。哦，食來食去。啊，食來食去。八隻啦，所以食一隻就一隻豬啦，了另八隻豬仔。你是係你死了嘛？伊看到伊都死了，了唔曉死了死，嘛知幾時彼個豬豬人的了，啊豬了的 owner 掛也伊都更過了。哦。 That means 啊，話 is proven 啦，講你 penanggal 啊，係咪鬼本隻？伊毋是講。無插講嚇，豬毋是豬哦。我成日唔記得咩數咧，伊豬伊個 penanggal 食到伊肚，伊腹肚內內面物件，了你豬閣食你 penanggal 的肚，那個時你豬才是是將食你豬。你講佢食豬肚，電疼。欸，penanggal 毋是去食彼个查某的彼个垃圾的咩？你是你講我 urban legend 是按講啦，但是我嘛是按物件咯，講我聽我嘛是知。欸，其其實是老闆是，是老闆的形是按怎的？伊是是一個頭了，伊等下倒掉的按款。你 imagine 伊面咧上個是 roast 的面啦，OK？了。 roast 的面，雙雙一面，了伊等下倒啊，倒出來。特別伊無身軀是一隻頭佮等下倒呢。等下倒啊！啊，伊這過後袂怪啦，無想到伊這過後，我會媽都好像基本個是 cactus 呢，那個放咧，接接物件帶糖啊啊。啊！伊袂怪莫講，你就是個大漢咧跑，伊個我會共講出來。啊。OK OK OK。啊，接動。嚇！住住住住講咗未？南西啊？版嗯，一一冇接動人。冇接動人嘅身軀啊？有。有啊？厝厝。哦，無接動人嘅厝。接動人厝。特別講去除了。是咯。去除了咩？去除了食豬哦。嚇？頭媽咪講嘅嘛，伊講去食咧豬會等下到。有，我想講伊是照伊個 owner 的身軀，伊食伊 owner 的血的嘛，毋是咩？毋是毋是，我我我 I don't know 啦，我本來就是按講啦，對無攏知，但是我的媽都看到的是彼物件咯。哦，未必別行來呢。 Don't know 啦。特別嘛是未必係無伊無個了想，你看我像，哎呀，我像 Princess Leia 呢嚇，我看我。我未看到錄咗啊。你看 YouTube。哦。哦。我我你看我成個 Princess Leia 哇，because 我我 headphones 嗰時兩粒毛呢，你我穿住我穿住配單，成 Princess Leia 哦。我看袂到咱嚟啊。等我開咯，開咯。對，我我無論我 screen 嗬是有啊有。但是我我我覺得是上個啊 Prince Julian 啊。哦，看到了。 Prince Julian，Prince Julian。 What's Prince？葉生啊。你知下面是 Prince Julian，無阿講係 Prince Julian 啊。Prince Julian 嚟馬達加斯加。馬達加斯加 Prince Julian 啊。我無看卡通咯。OK，小打小打啊，excellent excellent connection。Oh, it was why Skype connection, why YouTube connection 是好，但 why Skype connection 無好。OK OK 啊 OK，我頭先下 connection 個對。OK，啊，下禮拜嘅再見啦哈，講個一邊聲了啊，各位聽眾，若是講到欲啊講幾個故事咧，差唔多講幾個故事是欲差唔多錄音咪講咧，人特別去 sign up Eventbrite 入邊咧，去邊咧福建 .com 幫伊啊，這手朋友 sign up 了，我是有錄音是我通知人哦。了，這禮拜我特別嘉賓咧，就是到佇今日就 Skype 啦，啊南西啦，袂使講啦。波浪薩啦，個杜巴啊，豆嘅英國中，奧地都，個上啊，怎麼走去一點？玲瓏，毛毛菇，毛毛毛毛菇，阿咪阿咪阿咪，啊四百九，四百九，唔是四百九，四百九啊。OK，感謝各位聽眾，下禮拜閣來收聽新的話題，拜拜拜。